ตรุษสงกรานต์เบิ่งหมอลำเสียงวิหก มีพ่อนกกับน้องอาอาย มีแพรวธิดากับโอ๊ตสลองใส ท็อฟฟี่ปรินซ์ก็ไปเซิญม่วนนำกัน วันที่ 12 เมษายน 2568 นี้ หมอลำเสียงวิหก นกพงศกร สิทำการแสดงที่บ้านหมากเจีย ตำบลบ้านกอก อำเภอจตุรัส จังหวัดชัยภูมิ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย น้องคอปเตอร์ แพรวธิดา ออดปานดำ พัชรา ตุ๊ตู่ แววมิน ลุงเอก ทอฟฟี่ ปริม โอ๊ตหมูยอง ส้มโอ ใบเตย ยายนุ ยาคิง กำนันแพ้ จงอาง ยายสาย ยายไฝ อู้หูย ไหลกันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 12 เมษายน 2568 นี้ พบกันที่บ้านหมากเจีย ตำบลบ้านกอก อำเภอจตุรัส จังหวัดชัยภูมิ ม่วนและสนุกแน่นอน